lấy từ sáu vào chế nó là thì to đó nhỉ cũng mua thêm mà lại qua chế thế họ nó có luồng nó của yo tự nhiên nó yo trâu lú này nhỉข้าวประมาณนั้นรู้เจ็ดนะจะเป็นใช้ด้านหน้านะด้านหน้าเนี่ยอะไรอ่ะน่าจะประมาณนั้นนะสร้างบัวตัดต่อตีนบัวได้ยังสร้างบัวตัดต่อตีนบัวได้ที่ว่าเตาเราจะมาเลยเราจอดไปใช้ด้วยดูหน่อยอย่ากูหาตันช้อนนะอย่าหาทางงานทางวัสดุตันท่อโอเตี้ยนะเตี้ยหินยอดซะนะกูมาเลยมารูปแบบคืนจะของน้อยเนี่ยเราใช้อ่ะเลยtừ sáu vào chế nó là thì to đó nhỉ cũng mua thêm mà lại qua chế thế họ nó có luồng nó của yo tự nhiên nó yo trâu lú này nhỉ trâu lú họ lục con bằng yo ó lú vậy tên họ chơi gì lú chỉ có bớt sân nằm ít lú chia gì thì nòng tang gì chơi chua lú này cú yo khử cơ thế anh nông lại ở bên lăng baอยู่ใช้ได้ตัวใช้ได้ที่ใช้ตานะรู้หนอกูอยากรู้กูลอกเกิดได้รู้หนออยากก็อ๋อคุณกดจ้วยอ่ะกดจ้วยจุดชี้อ่ะลอกเกิดหนอยปล้องห้องปืนปล้องห้องน้ำอ่ะเฮ้ยเดี๋ยวจงเราก็จะเป็นใช้หลายปัวกันโลให้เดียปัวต่อหรือจานได้ยังlúc nào cô dậy luôn à, bị uốn thân tử, bắn việt keo này, này ạ, cho phun bế xí cho là phua thì cho phun sửa ạ.
เ
ออปเปอเรเตอร์